మాతాజీ అందరినీ మ్యూట్ చేయరా? అన్మ్యూట్ చేసుకుంటున్నారు. ఓకే, మీ కోహోస్ట్ చేశాను మాతాజీ, మీకు కూడా వేరే వాళ్ళకి ఇచ్చారు మాతాజీ. ఓకే. ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణా కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ ఈరోజు 7వ అధ్యాయం జ్ఞాన విజ్ఞాన యోగము, భగవత్ విజ్ఞానము అని కూడా దీని పేరు. ఈ 7వ అధ్యాయం నుంచి భక్తి యోగం ప్రారంభం. సో భక్తి యోగంలో ఇది మొట్టమొదటి యోగం కింద వస్తుంది. 6 యోగాలు కర్మయోగం అని చెప్పుకున్నాం. ఫస్ట్ 6 అవి అయిపోయాయి. సో 1/3 భగవద్గీత కంప్లీట్ చేసాము. ఇప్పుడు సెకండ్ పార్ట్, సెకండ్ 6 చాప్టర్స్లోకి వచ్చాము. అది భక్తి యోగం. సో మొట్టమొదట భగవాను వాచ మయ్యాసక్తమనా పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో భగవంతుడు ఏమని చెప్తున్నారు? పార్థ, అర్జున, మనస్సు నా మీదే ఉంచి, మయ్యాసక్త మనః పార్థ, నా మీద మనస్సును కేంద్రీకరించి, యోగం యుంజన మదాశ్రయ, ఆ యోగంలో ఉంటూ నన్ను ఆశ్రయించిన వాళ్ళు అసంశయం సమగ్రం మాం, సందేహం లేకుండా పూర్తిగా నన్ను యథా జ్ఞాస్యసి తచ్ఛృణు, ఏ రకంగా అయితే తెలుసుకోవచ్చో, సందేహం లేకుండా పూర్తిగా నన్ను ఎలా తెలుసుకోవచ్చో తచ్ఛృణు చెప్తాను, విను అని చెప్తున్నారనమాట. సో నా మనస్సును నా మీదే నిలిపి నన్ను మదాశ్రయ, నన్ను ఆశ్రయించి ఈ యోగం యుంజన్, ఈ ధ్యానయోగం అంటే భగవంతుణ్ణి ధ్యానించేటటువంటి భక్తి అని అర్థం. ఇక్కడ ధ్యాన అంటే మనం మెడిటేషన్ అంటే ఏదైనా చివరకు లీడ్ చేసేది మెడిటేషన్ అయినా భగవంతుని గురించి మనం చేస్తూ ఉంటాము. చివరికి ఆ భగవంతుల్లో లీనమవటానికి, మరి ఆ యోగ స్థితిలోకి రావటానికి ఏ మార్గమైనా. సో మెడిటేషన్ని అందుకని ఆ రకంగా మామూలుగా మనం ధ్యానం అని అంటూ ఉంటాము. ఇదైనా అంతే, భక్తి మార్గంలో భగవంతుణ్ణి ధ్యానం చేయటం. కాకపోతే మెడిటేషన్ అనే దానికి మార్గం ఇంకా వేరే స్టెప్స్ కూడా ఉన్నాయి. నిన్న మనం అష్టాంగ యోగంలో చూసాం.
ఎలా చెయ్యాలి, ఏ రకమైన ఆసనాలు, ఏ రకమైన నియమాలేమిటి, ఏ రకంగా ఉండాలి, ఎక్కడ చెయ్యాలి, ప్రదేశం ఏమిటి, ఆసనం ఎలా ఉండాలి, ఇవన్నీ కూడా స్టెప్ బై స్టెప్ ఉంటూ అలా ఉంటే ఆ రకమైనటువంటి మార్గంలో మనం కరెక్ట్గా వెళ్ళగలుగుతాం. భక్తి యోగం అంటే భగవంతుడి మీద మనస్సును కేంద్రీకరించి ఆయనను ఆశ్రయించి, అంటే అన్నింటికీ నువ్వే భగవాన్ అనేటటువంటి మనస్థితిలోకి మనం ప్రవేశించి ఏది ఆ పూర్తి విశ్వాసంతో, భక్తితో, శరణాగతితో ఉండటం, ఆ రకంగా భగవంతుణ్ణి నిత్యము కూడా మనం కనెక్షన్లో ఉంచుకోవటానికి ప్రయత్నం చేయటం, అది ఇక్కడ ధ్యాన యోగం అని ఆయన అన్న మాటకు అర్థం. సో అలాంటి ధ్యానయోగాన్ని ఆచరిస్తూ మనస్సు ఆయన మీదే నిలిపి ఆశ్రయించి, ఇప్పుడు ఆ అష్టాంగ యోగం అవి భక్తి ఆటోమేటిక్గా వాళ్ళకు కూడా చివరికి ఆ కాన్సన్ట్రేషన్లోకి వెళ్ళినప్పుడు చివరికి అదే స్టేజ్ వస్తుంది. మనం ఆ బొమ్మలో కూడా చూసాము, యోగా ఒక నిచ్చెనలాగా ఉంది, భగవంతుడి దగ్గరికి వెళ్ళటానికి అన్ని యోగాలు ఆ నిచ్చెనెక్కుతూ వెళ్తుంటే చివరికి భగవంతుని చేరుకుంటాము అని. అయితే భక్తి యోగం పైనుంది నిత్యంలో అని కూడా చూసాం. మిగిలిన యోగాలన్నీ కింద నుంచి వెళ్ళి ఆ భక్తి యోగం స్టేజ్లోకే వచ్చేస్తాయి అల్టిమేట్గా. అప్పుడు ఫైనల్గా భగవంతుడితో యోగం ఏర్పడుతుంది, సంబంధం, కనెక్షన్ అని చెప్పి చూసాము. అలా ఆ ధ్యానం అనేది ఈ భక్తి యోగంలో ముందు నుంచి దాని మీదే కాన్సన్ట్రేట్ చేసి చెప్తారనమాట. సో మనస్సును నా మీదే నిలిపి నన్ను ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా పూర్తిగా నన్ను ఏ రకంగా తెలుసుకోవచ్చో నేను నీకు వివరిస్తాను. సో అని చెప్పి చెప్తున్నారు, విను అని. సో చూద్దాం. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయ అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. నేనిప్పుడు నీకు జ్ఞానం తేహం సవిజ్ఞానం, జ్ఞానంతో పాటు నేను ఇప్పుడు మొత్తం ఈ విజ్ఞానం అంతా కూడా నీకు వక్ష్యామి అశేషతః, అంటే అశేషతః ఏమి నీకు మిగలకుండా సంపూర్ణంగా వక్ష్యాం అంటే చెప్తాను. మొత్తం ఈ జ్ఞానం విజ్ఞానం అంతా కూడా యత్నాత్వా నేహభూయ, ఈ జ్ఞాత్వాన్ని తెలుసుకున్న తర్వాత అన్యత్ జ్ఞాతవ్యం అవశిష్యతే, ఇక నీకు వేరే జ్ఞానం ఏమీ అక్కర్లేదు ఈ జ్ఞానాన్ని గనుక నువ్వు తెలుసుకున్నట్లయితే. సో ఏమంటున్నారంటే నేను ఇప్పుడు నీకు ఈ జ్ఞాన విజ్ఞానాలతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని కూడా నీకు సంపూర్ణంగా చెప్తాను. ఇది గనక గ్రహించావంటే ఇదంతా ఏది ఆధ్యాత్మిక జ్ఞానం, ఈ భౌతిక ఆధ్యాత్మిక మెటీరియల్ వరల్డ్ ఏమిటి, ఆధ్యాత్మిక స్పిరిచువల్ వరల్డ్ ఏమిటి, ఈ భౌతిక ప్రపంచం కళ్ళ ముందుగా అనిపించేది, స్పిరిచువల్ ఆధ్యాత్మిక ప్రపంచం అంతా నీకు సంపూర్ణంగా చెప్తాను. ఇది గనక గ్రహించావంటే ఇంక నీకు వేరే ఈ ప్రపంచంలో నువ్వు ఈ లోకంలో తెలుసుకోవాల్సింది ఏది కూడా లేదు అని చెప్తున్నారు. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. సో మనుష్యాణం సహస్రేషు వేలాది మంది మనుష్యులలో కశ్చిద్ యతతి సిద్ధయే ఎవరో ఒకళ్ళు సిద్ధత్వాన్ని సంపాదిస్తారు. యతతాం అపి సిద్ధానాం, ఆ సిద్ధత్వం సంపాదించిన వాళ్ళల్లో కూడా కశ్చిన్ మాం వేత్తి తత్వతః, ఎవరో ఒక్కరే అర్థం చేసుకోగలుగుతారు నన్ను అని చెప్పి చెప్తున్నారన్నమాట. కశ్చిన్ మాం తెలుసుకోగలుగుతారు నన్ను, ఎవరో ఒక్కరు వేత్తి తత్వతః, నన్ను అర్థం చేసుకున్న వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు. సో వేలాది మంది ఈ యోగ సిద్ధి కోసం, సిద్ధత్వం కోసం ప్రయత్నిస్తే ఈ యోగ సిద్ధి అంటే ఈ భగవంతుడితో కనెక్షన్ ఎవరో కొంతమంది మాత్రమే వాళ్ళల్లో పరిపూర్ణత సంపాదిస్తారు. అలాంటి ఆ కొంతమందిలో కూడా ఎవరో ఒకరు మాత్రమే నన్ను నిజంగా తెలుసుకోగలుగుతారు అని చెప్తున్నారు. సో ఇక్కడ మనకి ఉదాహరణగా ఏం చూపిస్తున్నారు, వేలాది మంది పరుగు పందెం పోటీలో పాల్గొనటానికి ప్రయత్నం చేస్తున్నారు. అయితే కొంతమందే సెలెక్ట్ అవుతారు, ఒక 50 మందో 10 మందో పందానికి. ఆ పందెంలో ఉన్న 50 మందో 10 మందిలో కూడా ఎవరో ఒక్కళ్ళే ఫస్ట్ రాగలుగుతారు. అలాగే
ఈ భగవంతుడితో ఈ యోగానికి కూడా చాలామంది ప్రయత్నిస్తారు. కొంతమంది ఆ యోగంలో కొంచెం పరిపూర్ణత వస్తుంది. ఆ వచ్చిన వాళ్ళలో కూడా భగవంతుడిని కంప్లీట్గా అర్థం చేసుకునేది ఎవరో ఒకరే ఉంటారు అని చెప్తున్నారు. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవ చ అహంకార ఇతీయం మే భిన్నా ప్రకృతిర్ అష్టధా. సో మనం చెప్పుకున్నాం ఈ బాడీ దేంతో తయారు చేయబడింది అంటే ఎవరైనా ఆన్సర్ చేయగలరా ఈ క్వశ్చన్? మన శరీరము దేనితో తయారు చేయబడింది? ఎనీబడి హూ కెన్ ఆన్సర్ చేయి దయచేసి హ్యాండ్ రైజ్ చేస్తారా? లేదంటే చాట్లో మీ ఆన్సర్ టైప్ చేసిన పర్వాలేదు. హరే కృష్ణ. శిరీష మాతాజీ హరే కృష్ణ చెప్పండి, అన్మ్యూట్ చేసుకోండి. చెప్పండి శిరీష మాతాజీ. హరే కృష్ణ మాతాజీ. మన శరీరం పంచభూతాలతో తయారైంది మాతాజీ. వెరీ గుడ్ మాతాజీ. పంచభూతాలు ఏమిటో తెలుసా మీకు? తెలుసండి. చెప్పండి. ఆకాశం, భూమి, గాలి, అగ్ని, నీరు 5 తత్వాలతో తయారైంది మేడం. వెరీ గుడ్ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలండి. హరే కృష్ణ. హరే కృష్ణ. వెరీ గుడ్. సో అలా ఇప్పుడు శిరీష మాతాజీ చెప్పారు భూమి, నీరు, అగ్ని, గాలి, ఆకాశము ఈ 5 కూడా పంచభూతాలు అనుకుంటాము. సో మన శరీరం కూడా పంచభూతాలతో తయారైంది. ఇంకొక విషయం మనం తెలుసుకోవాల్సింది ఏమిటి అంటే సుజాత మాతాజీ కూడా హ్యాండ్ రైజ్ చేశారు, ధన్యవాదాలు. సో పంచభూతాలు త్రివేణి మాతాజీ టైప్ చేశారు, రమా మాతాజీ కూడా ఎయిర్, వాటర్, సాయిల్, ఇంకొక 2 ఉన్నాయి. సో వెరీ గుడ్. సో ఇంకొక విషయం కూడా పంచభూతాలతో మన శరీరం తయారైంది. ఇంకొక పాయింట్ కూడా చెప్పుకున్నాం, శరీరమే కాకుండా మన శరీరమే కాకుండా పంచభూతాలతో తయారైంది. ఇంకొకటి ఏదైనా సరే ఒక డాష్ ఉన్నది పంచభూతాలతోనే తయారవుతుంది అని చెప్పాను. ఎవరికైనా ఆ బ్లాంక్ ఏమిటో తెలిస్తే హ్యాండ్ రైజ్ చేయండి. డాష్ ఉన్నది ఏదైనా పంచభూతాలతో తయారు చేయబడుతుంది. ఆ డాష్లో ఏం ఉండాలి? ఎవరికైనా తెలిస్తే హ్యాండ్ రైజ్ చేయండి, లేదంటే టైప్ చేయండి చాట్లో. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఈ బ్రహ్మాండం, ప్రపంచం అంతా పంచభూతాలతో తయారైంది మాతాజీ. కరెక్టే, కరెక్ట్. కాకపోతే ఇంకొంచెం స్పెసిఫిక్గా చెప్పాలి అంటే ఏం చెప్తామంటే ఆకారం ఉన్నది ఏదైనా, ఫామ్ అనేది ఉంది అంటే, రూపం అనేది ఉన్నది అంటే అది పంచభూతాలతో తయారైంది. ఫర్ ఎగ్జాంపుల్ కొన్ని అట్మాస్ఫియరు మరి అవి మనకి ఆకారం కనిపించదు, కానీ ఈ బ్రహ్మాండంలో మనకు కనిపించేటటువంటివన్నీ కూడా కంటికి కనిపించి ఒక ఆకారం అంటూ ఉంది అంటే అవన్నీ పంచభూతాలే. సో ఆకారం, రూపం ఉన్నది ఏదైనా దానికి ఆ రూపం ఎలా వచ్చిందంటే పంచభూతాలతో వచ్చింది. సో అదొక పాయింట్ మీరు గుర్తుంచుకోవచ్చు. ఫిల్ ఇన్ ద బ్లాంక్స్లో లైఫ్, లివింగ్ థింగ్స్ అని పెట్టారు. లైఫ్ కంటే లైఫ్కి ఆకారం లేదు, బట్ ఏదైనా లివింగ్ థింగ్స్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం మనుషులమే కాదు, జంతువులు, పక్షులు, మరి నీటి జంతువులు ఏదైనా సరే, పురుగులైనా అన్నీ కూడా, తరువాత అవే కాదు చెట్లైనా, మరి కదలనివి కూడా పర్వతాలైనా ఇవి కూడా వాటికి ఆకారం అనేది ఉంది అంటే అది పంచభూతాలతో తయారైనటువంటి ఆకారమే. సో అది ఇక్కడ మనం చూసేది. వన్ సెకండ్.
సో ఇక్కడ పంచభూతాలతో మన శరీరం తయారైంది. ఇక్కడ కనిపిస్తోంది ఏది, కొన్ని చూపిస్తున్నారు, అగ్ని, నీరు, మరి ఆకాశము, వాయువు, ఇవన్నీ కూడా మనకి ఇక్కడ భూమిని, రాళ్ళు అవి చూపిస్తున్నారు. సో ఇలా మన పంచభూతం తయారైంది. కానీ అవి 5 మన భౌతిక శరీరం తయారైంది. కానీ లోపల ఇది భౌతిక శరీరాన్ని ఏమంటాము అంటే స్థూల శరీరము, అంటే కంటికి కనిపించేటటువంటిది. ఇంగ్లీష్లో గ్రోస్ బాడీ అని అంటాం. ఈ స్థూల శరీరమే కాకుండా మనకు మనసు, బుద్ధి, అహంకారము, కంటికి కనిపించనివి ఇవి. మనసు కనిపించదు, బుద్ధి కనిపించదు, ఇవి కానీ ఉన్నాయి మనకు. కాబట్టి ఇవి సూక్ష్మ శరీరము అని చెప్పి అంటారు. ఇంగ్లీష్లో సటిల్ బాడీ అంటే కనిపించనివి అని అర్థం. సో ఈ గ్రోస్ బాడీ ఏమో కంటికి కనిపించే దేహము, మనసు, బుద్ధి ఇవన్నీ కనిపించినటువంటి సటిల్ బాడీ అంటే సూక్ష్మ శరీరము అని అర్థం. సో ఈ మనస్సు, బుద్ధి, అహంకారము ఇవి ఈ 3 ప్లస్ పంచభూతాలు 5, 8 కలిపితే అది భగవంతుడి యొక్క మాయాశక్తియే. ఆయన శక్తితో ఫామ్ అయిన ఈ 2 కూడా భగవంతుడి యొక్క మాయాశక్తి అని చెప్తున్నారు. సో భగవంతుడి యొక్క శక్తి బ్రహ్మాండ రూపంలో ఒక్కొక్క జీవిలోనూ ఏ రకంగా ఉంటుంది అన్నది ఇక్కడ వివరణ అన్నమాట. ఇదంతా మనకు తెలిసిందే కదా, భగవంతుడి శక్తేనని అని మనం అనుకోవచ్చు. ఇదంతా మనకు ఎలా తెలిసింది? ఏ పెద్దవాళ్ళు చెప్తుంటేనో చిన్నప్పటి నుంచి వినటం, చదవటం, వాళ్ళు వీళ్ళు చెప్పింది విని నేర్చుకోవటం. ఆ వాళ్ళు వీళ్ళు చెప్పిన వాళ్ళకి ఎలా తెలిసింది? వాళ్ళ పెద్దవాళ్ళు చెప్పబట్టి తెలిసింది. వాళ్ళకి ఎలా తెలిసిందంటే అలాగే వాళ్ళ పెద్దవాళ్ళు చెప్పబట్టి. సో ఇదంతా కూడా భగవద్గీత జ్ఞానమే ఈ రకంగా చెప్పబడుతూ మనకి ఎంతో కొంతలా బేసిక్ విషయాలు కొన్ని తెలుసు. కాబట్టి మనం అనుకోవచ్చు ఇది మనకి తెలిసిన విషయమేగా, ఇది కూడా ఇక్కడ చెప్పాలని. అది మనకి ఎలా తెలిసింది అంటే దీనివల్లే తెలిసింది. ఇప్పుడు మనం దానిని వివరంగా తెలుసుకుంటున్నాం. अपरमेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्. సో అర్జున, ఇప్పుడు నీకు చెప్పిందంతా కూడా అపర ప్రకృతి, జీవరూపంగా ఈ జగత్తునంతా కూడా ధరిస్తున్నటువంటి ఇంకొకటి నాకు మరొక ప్రకృతి ఉన్నది. ఇది ఇంతకుముందు చెప్పిన నా శక్తి కంటే కూడా ఇది ఇంకా కూడా మేలైనది అని తెలుసుకో అని చెప్తున్నారనమాట. అంటే ప్రపంచమంతా కూడా వ్యాపించినటువంటి భగవంతుని యొక్క మాయాశక్తి అది, అంటే కంటికి కనిపించనిది. ఇవన్నీనేమో మన కంటికి పంచభూతాలతో వాటితో తయారు చేయబడినవన్నీ, అవన్నీ భగవంతుడి శక్తియే. అది ఎలాగో మనకు కనిపిస్తుంది. కానీ కనిపించకుండా సర్వత్రా వ్యాపించి ఉన్నాడు భగవంతుడు. అది నా యొక్క ఇంకా దీని కనిపించే వాటికంటే కూడా మేలైన శక్తి అని చెప్పి చెప్తున్నారు. కాబట్టి ఏతద్యోనీని భూతాని సర్వాణి ఉపధారయ అహం కృత్స్నస్య జగతః ప్రభవా ప్రళయస్తథా. కాబట్టి నా ఈ 2 ప్రకృతుల నుంచి సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. సో ఇలా కనిపించేవన్నీ, తర్వాత కనిపించకుండా సర్వత్రా వ్యాపించి ఉన్న శక్తి, ఈ రెండిటి ద్వారా ఆ కనిపించే దానికంటే కూడా కనిపించనిది ఇంకా గొప్పది. పరప్రకృతి, అపరప్రకృతి అని వాటిని అంటూ ఉంటారు. సో ముందుగా మనకు చెప్పింది అపరప్రకృతి ఏది? ఈ పంచభూతాలు ఇవన్నీను. సో కనిపించేవన్నీను. కనిపించనిది అంతా కూడా పరప్రకృతి అని చెప్పి చెప్తున్నారు. ఇది 5వ
అంటే కనిపించకుండా ఉండేది ఏమిటి అంటే ఆ, ఆత్మ ఒకటి ఏమిటి మన కంటికి కనిపించదు. సో ఈ సృష్టికి కూడా ఆత్మే మూలము. ఈ భౌతిక పదార్థం కూడా ఈ ఆత్మతోనే సృష్టించబడింది. కాబట్టి ఆత్మ ఎట్టి స్థితిలో ఉన్న భౌతిక పదార్థంచే అంటే ఈ మెటీరియల్ థింగ్స్తో ఆత్మను సృష్టించలేం, కానీ ఆత్మతో భౌతిక శరీరాన్ని సృష్టించవచ్చు అని చెప్పి ఈ ఆధ్యాత్మిక శక్తి ఆధారం మీదనే ఈ జగత్తంతా కూడా ఆధారపడి ఉంది. ఈ భౌతిక పదార్థంలో ఈ ఆత్మ ఉండటం వల్లే మన దేహం ఉండటం, ఫంక్షన్ చేయటం ఇవన్నీ కూడా జరుగుతున్నాయి. కాబట్టి ఉన్నత శక్తి అయినటువంటి ఆత్మ ఉనికియే కారణం. మరి ఒక బేబీగా పుట్టి మనం ఇలా పెద్దవాళ్ళం అవటం ఇదంతా జరుగుతోంది అంటే లోపల ఆత్మ ఉనికి ఉండబట్టే ఇదంతా జరుగుతోంది. ఆత్మ లేకపోతే ఈ బయట ఆకారానికి అర్థం లేదు, అది మనందరికీ తెలిసిన విషయమే అని చెప్పి, అలాగే భగవంతుడు కూడా ఈ మన మన లోపల ఆయన యొక్క అంశ ఉండబట్టే మనకు ఇదంతా కూడా జరుగుతుంది. అలాగే భగవంతుని యొక్క ఉనికి వలననే ఈ విశ్వమంతా కూడా వృద్ధి చెందింది. ఆయన సర్వత్రా కూడా వ్యాపించి ఉండబట్టే ఈ ప్రపంచమంతా కూడా ఈ రకంగా వృద్ధి చెందింది. సో మన బాడీ ఎలా అయితే ఆత్మ వలన మనం ఇలా ఉండి ఫంక్షన్ చేయగలుగుతున్నామో, ఈ ప్రపంచానికి కూడా ఆయన భగవంతుడే ఒక ఆత్మలాగా ఉండి ఈ ప్రపంచం అంతా కూడా సవ్యంగా ఫంక్షన్ అయ్యేటట్లు చేస్తున్నారు. అంటే ఈ జగత్తంతా ఒక బాడీ అనుకుంటే ఆ జగత్తుకు ఆత్మ ఎవరు అంటే పరమాత్మ. సో అది ఇక్కడ మనకు భగవంతుడు చెప్పేది. మీ ఇండివిజువల్ బాడీలో ఉన్న ఆత్మలతో, నా అంశ అయిన ఆత్మలతో మీరు ఎలా అయితే పనిచేస్తున్నారో ఈ జగత్తంతా కూడా నా ద్వారా ఒక ఆత్మగా అంతా పనిచేస్తుంది. కాబట్టి ఇదంతా కూడా భగవంతుడి యొక్క శక్తియే. ఆత్మ అయినా ఈ జగత్తుకు మూలమైనటువంటి పరమాత్మ అయినా కూడా వాటి కలయిక వలననే ఈ బ్రహ్మాండం అనేటటువంటి ఈ విశ్వరూపం సృష్టించబడుతోంది. కాబట్టే విశ్వరూపం అంటే మనకి కంప్లీట్గా అన్నీ ఉంటాయని మనం కొందరు సినిమాల్లో కూడా చూసే ఉంటారు కొంతమంది. దాంట్లో సమస్తం కూడా ఆయన రూపంలో కనిపిస్తాయి, జగమంతా ప్రపంచమంతా అని మనం చూసాము, కొంతవరకు తెలుసు మనకు. తర్వాత 11th చాప్టర్లో చూస్తాం, బ్రహ్మాండంగా విశ్వరూపాన్ని వర్ణిస్తాడు అర్జునుడు. శ్రీకృష్ణుడు చూపించినప్పుడు చాలా మంచి అధ్యాయం, బాగుంటుంది. సో అలా అందుకని ఈ జగత్తునంతా విశ్వరూపంగా మనం భగవంతుడి విశ్వరూపంగా మనం ఊహించుకున్నట్లయితే మొత్తం ఆయనలో ఉన్నాయి అని, సర్వవ్యాపకుడు అని చెప్పి ఇక్కడ అర్థం అన్నమాట. సో అది ఇంకా కూడా ఉన్నతమైనటువంటి శక్తి అని చెప్తున్నారు. నెక్స్ట్ ఏతద్యోనీని భూతాని. సో ఇది చూసాం ఇప్పుడు. సర్వాణి ఇత్యుపధారయ అహం కృత్స్నస్య జగత ప్రభవ ప్రళయస్తథా. సో అందువలన ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి. మరి బ్రహ్మాండం నుంచి అవ్వనివ్వండి, ఈ మనుషుల నుంచి అవ్వనివ్వండి, సమస్త భూతాలు అన్ని రకాల జీవరాశులు పుడుతున్నాయి. కాబట్టి ఈ జగత్తు ఆవిర్భవించడానికి కానీ అంతం కావటానికి కానీ నేనే కారణమని తెలుసుకో. మత్తా పరతరం నాన్యత్ కించిదస్తా ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. సో మత్తా పరతరం నాన్యత్ కించిదస్తి ధనంజయ. సో అంటే నాకంటే నాణ్యమైనది వేరే ఇంకొక శ్రేష్టమైనటువంటి సత్యం ఇంకా అన్యత్ వేరే ఏది లేదు. నాకంటే శ్రేష్టమైనటువంటి సత్యం వేరే ఏది లేదు.
అంటే ఇంకా సత్యం అంటే అన్చేంజబుల్, ఎటర్నల్ అని చెప్పుకున్నాం. మార్పు లేనిది, శాశ్వతమైనది ఇంకేదీ లేదు, అదే చెప్తున్నారు. ఇక్కడ ఒక విషయం చెప్పాలి మీకు, ఏమిటి అంటే ఏది చెప్పినా నేనే ఇది నేనే అది అంటున్నారేమిటి, భగవంతుడు ఇలా చెప్పుకుంటున్నారు ఆయన గురించి అనే డౌట్ రావచ్చు. ఇది ఇప్పుడు మనకు తెలియదా ఈ విషయం, అన్నిటికీ భగవంతుడే మూలం అని తెలుసు కదా, అలా చెప్పుకుంటున్నారేమిటి అని మనకు తెలుసు కదా అనుకుంటున్నాము. ఆ విషయం మనకు ఎలా తెలుసు అనేది ఇంతకుముందు చెప్పుకున్నాం, పెద్దవాళ్ళు చెప్పబట్టి తెలిసింది. లేకపోతే భగవంతుడు అన్నిటికీ మూలం అనే విషయం మనకు తెలియదు కదా, వాళ్ళు చెప్పబట్టి చిన్నప్పుడు నేర్చుకున్నాం. వాళ్ళు వాళ్ళ పెద్దవాళ్ళ దగ్గర, వాళ్ళు వాళ్ళ పెద్దవాళ్ళ దగ్గర అలా నేర్చుకుంటూ వచ్చాం. సో ఇది మొట్టమొదటిగా భగవంతుడు చెప్తేనే మరి ఈ జ్ఞానం అనేది తెలిసింది ఎవరికైనా కూడా. సో అది ఇక్కడ అర్థం. సో ఆయన చెప్తున్నారు విషయాన్ని మనకు తెలియజేయటానికి, ఇది ఇలా జరుగుతుంది ఈ సృష్టి, ఈ విధంగా నేను పోషిస్తాను, ఈ విధంగా నేను మెయింటైన్ చేస్తాను అని ఉన్నది ఉన్నట్టుగా సత్యము ఇది, వాట్ ఎవర్ అన్చేంజబుల్. నన్ను ఈ భగవంతుని మించిన సత్యం వేరేది లేదు. సత్యము అంటే మార్పు లేనిది, శాశ్వతమైనది. అన్నీ ప్రపంచంలో ఆయన సృష్టించినవే కాబట్టి వాటికి ఏదో ఒక బిగినింగ్ ఉంటుంది, ఎండ్ ఉంటుంది. కానీ భగవంతుడికి అది లేదు కాబట్టి నిత్య సత్యం కాబట్టి ఆయన్ని మించిన సత్యం వేరేది లేదు. అలాగే మయి సర్వమిదం ప్రోతం, నేను అన్నిటినీ కూడా వీటిని సూత్రే మణిగణ ఇవ, అంటే ఒక దారాన్ని మీద ఈ మణులన్నీ, ఈ ముత్యాలన్నీ మనకి ఇక్కడ చూపిస్తున్నారు బొమ్మలో. ఈ ముత్యాలన్నిటినీ కూడా ఈ దారం ఎలా అయితే దాంట్లో వాటి లోపల ఉండి వాటిని ఒక హార రూపంలో ఉంచుతోందో, దారం లేకపోతే ఏమవుతుంది, చెల్లా చెదురై అటు ఇటు వెళ్ళిపోతాయి ఆ ముత్యాలన్నీ. అలాగే భగవంతుడు కూడా ఒక హారంలాగా మనల్ని అందరినీ, సూత్ర అంటే ఒక హారం వలె మనందరినీ, ఈ ప్రపంచాన్ని ఒక పొజిషన్లో ఉంచి వాటిని మెయింటైన్ చేస్తూ కరెక్ట్గా ఉండేటట్లు చేస్తున్నారు. ఈ బొమ్మలో మనం చూస్తున్నాం ఏది, ప్లానెట్స్ అన్నీ రకరకాలు. నిన్న చెప్పుకున్నాం మన 9 ప్లానెట్స్ మన మిల్కీవే గ్యాలక్సీలోనే కాకుండా ఇలాంటి గ్యాలక్సీస్ వేలాది ఉన్నాయని చెప్తారు, ఈవెన్ సైన్స్ పరంగా చూసినా కూడా. మరి అవన్నీ ఒకదానికొకటి ఢీ కొట్టుకోకుండా, ఒకదాని మార్గంలో ఒకటి వెళ్లకుండా ఎయిర్ప్లేన్స్ వెళ్తున్నాయంటే ఎవరి మార్గం వాళ్ళకు ఉంటుంది. ఆకాశంలో ఇష్టం వచ్చినట్టు వెళ్ళవు అవి. ఆ ఎయిర్ప్లేన్ వాళ్ళందరికీ ఒక దారి ఉంటుంది. సో అలా ఎయిర్ప్లేన్స్కి దారి ఉన్నట్లు మరి ఎన్నో వేలాది ప్లానెట్స్, గ్యాలక్సీస్ ఉన్నాయి. ఆ గ్యాలక్సీస్లో ప్రతిదానికి దేని మార్గం దానికి ఉన్నది. మన ప్లానెట్స్ కూడా మన సూర్యుడి చుట్టూ తిరుగుతూ ఉంటాయి. మరి ఏది ఒకదానిని వెళ్ళి ఇంకొకటి ఢీ కొట్టడం కానీ ఒక మిల్లీమీటర్ కూడా అటు ఇటు ఏది కదలదు. ఎవరి మార్గంలో ఆ కక్షలో వాళ్ళు, ఆర్బిట్ అని ఇంగ్లీష్లో అంటాం, తెలుగులో కక్ష అంటాం, ఎవరి దారిలో వాళ్ళు వెళ్తూ ఉంటారు ఈ ప్లానెట్స్ కానీ ఈ గ్రహాలు కానీ. మరి అవన్నీ కూడా భగవంతుడు ఆ రకంగా అన్నీ కరెక్ట్గా ఉండేటట్లు ఆయన మెయింటైన్ చేస్తున్నారు అని ఇక్కడ అర్థం. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దఖే పౌరుషం ఋషు. రసోహం అప్సు కౌంతేయ, అప్సు నీటిలో రసాన్ని, టేస్ట్ని, రుచిని నేనే కౌంతేయ కుంతిపుత్ర అర్జున. ప్రభాస్మి శశి సూర్యయో, శశి చంద్రుడు సూర్యుడిలో ఉన్న ప్రభావం అంటే వెలుగు నేనే. ప్రణవ సర్వవేదేషు, వేదాలన్నింటిలో ఉన్న ప్రణవనాదం అంటే ఓంకారం. ఆ ఓంకార ప్రణవనాదాన్ని, వేదాల్లో ఉండే ఓంకార ప్రణవనాదాన్ని నేనే. శబ్దకే అంటే ఈ ఆకాశంలో ఉన్న శబ్దం, అంటే ఆకాశంలో శబ్దం ఏమిటి అనుకోవచ్చు. మరి సౌండ్ వేవ్స్ అన్నీ మనకు తెలియకుండా ఆకాశం నుంచే మరి మనం గ్రహించేది. ఇప్పుడు రేడియో గ్రహించినా, టీవీ గ్రహించినా, ఈ యాంటీనా ఎక్కడి నుంచి తెస్తోంది ఆ సౌండ్ వేవ్స్? ఈ ఆకాశం నుంచే, ఈ స్పేస్ నుంచే తీసుకొస్తోంది అవన్నీ. సో ఆకాశంలో ఉన్నది ఏమిటి అంటే ఏమీ లేదు, ఈ శబ్ద తరంగాలే ఉన్నాయి. సో అవి, ఆ శబ్ద తరంగాల ఆకాశంలోవి నాదే. హే ఆకాశం శబ్ద, ఆకాశంలోని శబ్ద. పౌరుషం ఋషు, ఋషు అంటే నరుడు, నరులలో ఉన్న పౌరుషం అంటే ఇక్కడ సామర్థ్యం అని చెప్పుకోవచ్చు. వాళ్ళ యొక్క
శక్తి ఏది ఉన్నా మనలో మనం ఇది నేను చేశాను నా గొప్పతనం అని మనం అనుకుంటున్నాం. ఏదైనా పనిని సమర్థవంతంగా చేసినప్పుడు ఆ సమర్థతే భగవంతుడు, ఆ శక్తియే భగవంతుడు. అది ఇక్కడ ఆయన చెప్తున్నారు. కాబట్టి నీటిలో రుచి, సూర్యచంద్రులలో కాంతి, వేదాలలో ఓంకారం, ఆకాశంలో శబ్దం, మనుష్యులలో ఉన్న సామర్థ్యం ఇవన్నీ కూడా నేనే అని ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ మీకు ఒక విషయం చెప్తాను, ఇది ఒక చక్కటి తెలుసుకోగలిగినటువంటి విషయం. సో పంచభూతాలతో శరీరం తయారైందని చెప్పుకుంటున్నాము. ఈ పంచభూతాలులో మొట్టమొదటగా ఆకాశం, దానికి రూపం లేదు, ఏమీ లేదు. దానిలో ఉన్నది ఏమిటంటే శబ్ద తరంగాలని ఇప్పుడు చూసాం. ఆ శబ్ద తరంగాలు సౌండ్ వేవ్స్. సౌండ్ ఏమిటి? చెవులకు వినిపిస్తుంది. కాబట్టి మన యొక్క ఇంద్రియాల ఐదింటికి కూడా ఈ 5 భూమి, ఈ పంచభూతాలే మనకు ఆ ఇంద్రియ శక్తిని ప్రసాదించాయి. చెవులకు వినికిడి శక్తిని ఆకాశం ప్రసాదించింది. ఎందుకు అంటే దాంట్లో శబ్ద తరంగాలు ఉంటాయి కాబట్టి. దాని తర్వాత నెక్స్ట్ అగ్ని ఉన్నది. అగ్ని మనకు కంటికి కనిపిస్తుంది కాబట్టి మన కంటికి దృష్టిని ప్రసాదించింది అగ్ని. అంటే అవి ప్రసాదించాయి, వాటికి ఆ శక్తిని మళ్ళీ భగవంతుడే ప్రసాదించింది. సో అగ్ని మనకు భగవంతుడిచ్చిన తన శక్తి అయినటువంటి ఆ కంటి చూపును ప్రసాదించింది. ఇంకపోతే నీరు ఉన్నది. నీరుకేముంది మరి? మనకి నీరు రుచి కూడా తెలుస్తుంది. సో మన నోటికి రుచి ప్రసాదించింది ఏది అంటే నీరు. ఆ తర్వాత మరి భూమి ఉందంటే భూమిలో వాసనలు ఇవి అవి కూడా మనకు తెలుస్తూ ఉంటాయి. సో ముక్కుకు వాసన ప్రసాదించినది భూమి. సో ఈ రకంగా ఈ పంచభూతాలన్నీ కూడా మనకు రకరకాలైనటువంటి ఈ శక్తులను ప్రసాదించాయన్నమాట. ఇకపోతే గాలి. గాలి ఉన్నది అంటే గాలికి శబ్దం ఉంటుంది, ఆ తరువాత మరి తగులుతూ కూడా ఉంటుంది, స్పర్శించవచ్చు కూడా. మనకి ఒంటి మీద గాలి వచ్చినప్పుడు మనం ఫీల్ అవుతాం. సో మన చర్మానికి ఆ స్పర్శా జ్ఞానాన్ని ఇచ్చింది వాయువు. సో ఆకాశం, ఆ తర్వాత అగ్ని, కంటికి. అగ్నికి 2 ఉంటాయి. ఏది? స్పర్శ ఉంటుంది, మరి శబ్దం కూడా వస్తుంది కదా. అగ్ని ఫైర్ బర్న్ అవుతున్నప్పుడు ఒక రకమైన శబ్దం వస్తుంది. ఆ 2 కాకుండా మనం కంటితో కూడా చూడొచ్చు. ఇప్పుడు గాలి, ఆకాశం కంటితో చూడలేము కాబట్టి అగ్ని కంటితో కూడా కనిపిస్తుంది. కాబట్టి 3 ఉన్నాయి. మన కంటికి అగ్ని చూపును ప్రసాదిస్తుంది. ఇకపోతే నీరు ఉన్నదంటే నీరు కనిపిస్తుంది, వినిపిస్తుంది, అన్నీ ఉన్నాయి. రుచి కూడా ఉన్నది. అగ్నికి రుచి అనేది మనం ఉండదు, మనం నీరు అయితే రుచి కూడా ఉంది కాబట్టి నోటికి రుచి ప్రసాదించేది నీరు. భూమికి వాసన కూడా ఉన్నది కాబట్టి ముక్కుకు వాసన ప్రసాదించేది భూమి. సో ఈ 5 పంచభూతాల నుంచి మన ఇంద్రియాల 5టికి ఆ శక్తి వచ్చింది. అందుకని వాటిని అధిష్టాన దేవతలు అని అంటారు. సో అది ఇక్కడ ఆ ఆకాశంలో ఉన్నటువంటి ఆ సౌండ్ వేవ్స్ నేనేను అని చెప్తున్నారు. అంటే ఈ పంచభూతాలకు వాటి యొక్క శక్తి కూడా భగవత్ శక్తియే. పుణ్యోగంత పృథివ్యాం చ తేజశ్చాస్మి విభావసౌ జీవనం సర్వభూతేషు తపశ్చాస్మి తపస్విషు. సో నేను భూమి యొక్క సుగంధాన్ని, అగ్నిలో ఉష్ణాన్ని, జీవులలో ప్రాణాన్ని, తపస్సులలో తపస్సును నేనే. అంటే అందరిలో ఉన్న శక్తి భగవంత్ శక్తియే. బీజమాం సర్వభూతానాం విద్ధి పార్థ సనాతనం బుద్ధిర్బుద్ధిమతామస్మి తేజస్వినామహం. సో పృథక్ కుమార అర్జున, నేను సర్వ ప్రాణులకు కూడా బీజాన్ని, ఆ సీడ్ని నేనే, విత్తనాన్ని. బుద్ధిమంతులలో బుద్ధిని, శక్తిమంతులలో శక్తిని నేనేనని తెలుసుకో. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవేతి తాన్ విద్ధి నత్వహం తేషు త్వయేమయి. సో ఇది సత్వగుణంతో కానీ, రజోగుణంతో కానీ, లేదా తమోగుణంతో కానీ ఉన్నట్టు భావాలన్నీ కూడా నా శక్తి నుంచే ఉద్భవించాయి అని తెలుసుకో. ఒక విధంగా నేను స్వతంత్రుడను. ప్రకృతి త్రిగుణాలు నాలో ఉన్నా కూడా నేను వాటికి లోబడి ఉండను
అని చెప్తున్నారు. అంటే నాలో ఉన్నాయి అంటే మరి అది భగవత్ శక్తి, ఆ శక్తి నాలో ఉన్నది, ఆ మాయాశక్తి నాదే అని చెప్పటం అన్నమాట ఇది. అంతేగాని నాకు తమో గుణం ఉంది, రజో గుణం ఉంది అని చెప్పటం కాదు. ఆ శక్తి భగవంతుల్లో పార్ట్. ఆయన దానికి ప్రభావితుడు అవ్వడు, దానికే అది ఆయనలో నుంచి పుట్టినది అయినప్పుడు ఆ ప్రభావితం చేసే శక్తి దానికి భగవంతుని ప్రభావితం చేయలేదు. మనం ప్రభావితులం అవుతాం ఆ గుణాల వలన, కానీ ఆయన ఆ శక్తులకు ప్రభావితుడు అయ్యేది లేదు. అందుకే భగవంతుడికి నిర్గుణుడు అని పేరు వచ్చింది. ఆయనకి ఏ గుణము ఆయనకు అంటదు. సో ఇక్కడ ఎందులో ఏమిటి భగవంతుడు అనేది కొన్ని విషయాలు చెప్పారు. ఏది నీటిలో రుచిని, సూర్యచంద్రులలో వెలుగును, వేద మంత్రాలలో ఓంకారాన్ని, ప్రణవనాదాన్ని, ఆకాశంలో శబ్దాన్ని, మానవుడిలో సామర్థ్యాన్ని, భూమిలో సువాసన, ఇవన్నీ చూసాం. అగ్నిలో వేడి, జీవులలో జీవనం, మనుషులలో ఉన్న ప్రాణం ఆయనే, తపస్సులలో తపస్సు, అన్ని అస్తిక్యాలలో అన్ని జీవరాశుల్లో కూడా ఆది బీజం, కదిలే కదలనివన్నిట్లో కూడా, బుద్ధిశాలులలో బుద్ధి, ఇవన్నీ కూడా బలవంతులలో బలం, పరాక్రమవంతుల్లో పరాక్రమ శక్తి, ఇవన్నీ నేనేనని చెప్పటం చూసాము. అంటే ఏదైనా భగవత్ శక్తి అనేది మనం అర్థం చేసుకోవాలి. మనం జనరల్గా ఆ విషయం తెలిసినా మర్చిపోతూ ఉంటాం. ఏదైనా పని సమర్థవంతంగా చేసినప్పుడు మనకి ఒకలాంటి గర్వం వస్తూ ఉంటుంది. చూడు నేను ఎంత బాగా చేశాను ఈ పనిని అనుకుంటాం, కానీ ఆ చిన్న విషయం మనసులో మర్చిపోతూ ఉంటాం. ఇదంతా భగవంతుడు ఇచ్చిన శక్తి, ఆయన ప్రసాదం. ఆయన లేనిదే మనకి ఇది ఎక్కడి నుంచి కూడా మనకు రాదు అన్నది మర్చిపోవటం సులభం, కానీ అది నిజం. ఏ చైవ సాత్వికా భావా రాజసాస్తమశాశ్చయే మత్తయేవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. చూసాం. సో ఈ సత్వరజస్తమో గుణాలన్నీ నా శక్తి వల్లే కలిగాయని తెలుసుకో, వాటిలో నేను లేను, నాలో అవి ఉన్నాయి అన్న మాటకు అర్థం ఇది. సో ఇక్కడ కన్ఫ్యూజ్ అవ్వద్దు. వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అని అంటున్నారంటే, నాకు ఆ సత్వరజస్తమో గుణాలు భగవత్ శక్తి కాబట్టి ఆయన శక్తి ఆయనలో ఉంటుంది, కానీ ఆయన దానివల్ల ఎఫెక్ట్ ఉండదు భగవంతుడికి. ఎందుకు? అది ఆయన శక్తిలో భాగం. ఆ శక్తి మన మీద ఉన్నప్పుడు మనము ఆ శక్తి బట్టి మనం ప్రభావితులం అవుతాం. మనం ఏ గుణాన్ని ఆవహించి ఉంటే మనలో ఆ రకమైన ప్రవర్తన మనకు ఉంటుంది. త్రిభిర్గుణమయైర్భావై ఏభి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యా పరమవ్యయం. సో ఈ మూడు గుణాలు, సత్వరజస్తమో గుణాలు అనే ఈ మూడు గుణాల ద్వారా మోహితులై ఈ జగమంతా కూడా ఆవహించి ఉన్నాయి. ఈ మూడు గుణాలు వాటి ద్వారా మోహితులై నేను అందరూ కూడా నాభిజానాతి, నన్ను తెలుసుకోలేకుండా, మామేభ్య పరమవ్యయం, నేను అవ్యయుడను, దివ్యమైనటువంటి అవ్యయత్వాన్ని, నా యొక్క దివ్య అవ్యత్వాన్ని ఎవరు తెలుసుకోలేకుండా ఉన్నారు అని చెప్తున్నారు. సో సత్వరజస్తమో గుణాలు, ఈ మూడు గుణాల ద్వారా ఈ మోహితులు అయినటువంటి ప్రపంచం ఆ గుణాలకు నేను అతీతుడనని, నశింపు లేనివాడినని తెలుసుకోలేకుండా ఉన్నారు. మనకి ఈ చిత్రంలో భగవంతుడు ఆయన సృష్టి అయిన ఈ సత్వరజస్తమో గుణాలు, సత్వం ఎల్లో ఆర్ వైట్లో చూపిస్తారు, రెడ్ ఫుల్ ఆఫ్ కోరికలు కాబట్టి రెడ్లో ఉంటుంది, తమో గుణం అజ్ఞానానికి చిహ్నం కాబట్టి బ్లాక్. ఈ మూడు గుణాలు మనుషుల్ని ఈ రకంగా తోలుబొమ్మలాటలు ఆడిస్తూ ఉన్నాయి. ఆ గుణాలను బట్టి మనం మన పనులు కర్మలు చేస్తూ ఉంటాము. ఈ రకమైన గుణం ఉంటే ఆ రకమైన పనులు చేస్తాము. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయ మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఈ ప్రకృతి త్రిగుణ స్వరూపమైనటువంటి నా దైవమాయను దాటటం దురత్యయం, అంత ఈజీ కాదు. అయితే మామేవయే ప్రపద్యంతే, నన్ను ఎవరైతే శరణు వేడతారో మాయామేతాం తరంతితే, నేను దాన్ని వాళ్ళని సులభంగా దాటిస్తాను. ఇది భవసాగరం. ఈ సముద్రం ఏమిటి? భవసాగరం, ఈ దుఃఖసాగరం, ఈ ప్రపంచం. దీనిలో మనందరం ఈ కోరికలతో, ఆందోళనతో, ఈ దుఃఖాలతో, ఈ వరీస్తో మునిగిపోతూ ఉన్నాము.
సో మనల్ని రక్షించేది ఏది అంటే ఆ భగవంతుడే, భగవన్నామమే. ఆయనను మనం 2 చేతులు ఎత్తి శరణు వేడితే, ఫిజికల్గా అప్పుడప్పుడు ఎత్తిన మనసులో ఎప్పుడు భగవంతుణ్ణి నిలుపుకుని శరణు వేడినట్లయితే అప్పుడు భగవంతుడే మనల్ని ఈ భవసాగరం నుంచి దాటిస్తారు, ఈ దుఃఖాల నుంచి మనల్ని పైకి లేపుతారు. అంటే ఇక్కడ దుఃఖం అంటే ఈ భవసాగరం నుంచి లేపటం అంటే ప్రాపంచిక సుఖాలు మాత్రమే కాదు. ఫైనల్గా ఇప్పుడు అన్ని సుఖంగా ఉండొచ్చు, మళ్ళీ ఈ ప్రపంచంలోకి వచ్చామనుకోండి ఇంకో జన్మలో మళ్ళీ ఏదో ఒక దుఃఖం వస్తుంది. ఈ ఎండ్ ఏముంది, పుడుతూ ఉంటాము, దుఃఖాలు వస్తాయి, మళ్ళీ ప్రార్థించాలి ఈ దేవతలను, ఇక్కడ అది ఇవ్వు ఇది ఇవ్వు, నా జీవితం లైఫ్ సుఖంగా ఉంటుంది అని మనకు అనిపిస్తుంది. ఎందుకంటే మనం ఈ జీవితాన్ని చూస్తున్నాం, వేరేది మనకి గుర్తుండేది కాబట్టి. కానీ అసలు ఈ జీవితాలు ఎందుకు, ఈ దుఃఖాలు ఎందుకు, హాయిగా ఆనందంగా భగవత్ సమక్షంలో ఉంటే అంతకంటే మించినది లేదు, అది పర్మనెంట్ సుఖము. కాబట్టి ఆ సుఖం కోసం మనం భగవంతుణ్ణి, మన సుఖం కోసం అని కాదు, భగవంతుణ్ణి కోరుకోవటంలో తప్పులేదు, అదైనా కోరికేగా అనే డౌట్ కూడా వస్తుంది మనకు. కోరిక అనేది ఉండకూడదు అంటున్నారు, భగవంతుడి దగ్గరే ఉండాలనే కోరిక ఏమిటి అని. భగవంతుని దగ్గర ఉండటం సహజం, అది మన ధర్మం, మానవ ధర్మం, మన యొక్క గమ్యం అది. సో ఆ గమ్య సాధనకు మనం ప్రయత్నించాలి. సో అది వచ్చిన రోజు మనకు సర్వం నుంచి విముక్తి కలుగుతుంది, ఆ సచ్చిత్తానంద స్థితికి వెళ్తాం. ఇక ఆ ఆనంద స్థితిలో ఏ బాధ లేదు నీకు. ఆ భగవంతుడి ఆనందంలో మనం కూడా ఒక పార్ట్ అయిపోతాం. మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రిత. సో పాపాత్ములు, మూఢులు, మానవాధములు, దుష్కృతినో మూఢులు, ప్రపద్యంతే నరాధములు, మనుషులలో ఉన్నటువంటి అధములు, మాయయా అపహృత జ్ఞాన, ఈ మాయలో పడిపోయినటువంటి వాళ్ళు, మాయలో పడి జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, అంటే ఈ ప్రపంచపు మాయలో పడిపోయి అసలైనటువంటి జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, ఆసురం రాక్షస భావాలున్న వాళ్ళు, అలాంటి వాళ్ళు అలాంటి రాక్షస భావాలు ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. నన్ను దుష్కృతులు కానీ, అంటే పాపాత్ములు కానీ, మూఢులు కానీ, ప్రపద్యంతే నరాధమ, సో నరాధములు కానీ, ఈ ప్రపంచ జ్ఞానంతో ఈ మాయలో పడిపోయిన వాళ్ళు కానీ, లేదంటే రాక్షస స్వభావం ఉన్న వాళ్ళు కానీ నన్ను పొందలేరు. ఎవరు భగవంతుణ్ణి చేరుకోలేరు, పొందలేరంటే ఈ కేటగిరీస్ నలుగురిని చెప్తున్నారన్నమాట. 4 రకాలు: దుష్కృతిని, మూఢులు, తర్వాత నరాధములు, మూఢులు, మాయలో పడిపోయి జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, రాక్షస స్వభావాలను పెంచుకునేవాళ్ళు. సో రాక్షస స్వభావం అంటే రాక్షసులకే అది ఉంటుందని కాదు, మనకు కూడా ఆ రాక్షస ఫీలింగ్స్ ఉన్నప్పుడు మనం కూడా అలాంటి వాళ్ళమే. సో స్వభావం ఇంపార్టెంట్, రూపం కాదు. రాక్షసులు ఏదో భయంకరంగా ఉంటారు అని మనం అనుకోవచ్చు, బట్ ఎవరైతే ఆ భావాలతో ఉంటారో వాళ్ళే రాక్షసులని అర్థం. మనకి గుణాలన్నీ రాక్షస గుణాలు ఏమిటి, దైవీ గుణాలు ఏమిటి అన్నది మనం 17th చాప్టర్లో చదువుతాము. చాలా బాగుంటుంది. ఆ లాస్ట్లో ఉన్న 3-4 చాప్టర్స్ అన్నీ ప్రాక్టికల్గా మనం ఏ రకంగా ఉండటానికి, ఏ రకమైన జీవనం అలవర్చుకోవాలి, అవి అలవర్చుకోవటానికి ఏమేమి కావాలి, ఏమి మనం వదిలేయాలి, ఎటువంటి గుణాలు పెంచుకోవాలి, ఎటువంటి గుణాలు వదులుకోవాలనేవి చాలా క్లియర్గా చెప్తారు భగవంతుడు. అది చూస్తాం, రాక్షస గుణాలు ఏమిటి, దైవీ గుణాలు ఏమిటి అన్నది అక్కడ. బట్ ఇక్కడ ప్రస్తుతం అది ఈ రాక్షస గుణాలు పెంచుకున్న వాళ్ళు కానీ, మూఢులు కానీ, మరి దుర్మార్గులు కానీ, ఈ మాయలో పడి జ్ఞానాన్ని పోగొట్టుకున్న వాళ్ళు కానీ, ఈ 4 రకాల వాళ్ళు భగవంతుణ్ణి పొందలేరు అని చెప్తున్నారు అన్నమాట. ఇక్కడ చూపిస్తున్నారు ఈ తప్పులు చేసేవాళ్ళు, మరి మూఢులు, రాక్షస భావాన్ని పెంచుకున్న వాళ్ళు, జ్ఞానం ఉన్నా కూడా ఈ మాయలో పడి వాటిని మర్చిపోయిన వాళ్ళు. శరణాగతి కోరని 4 ఎవరు అంటే మూఢులు, మానవులు, అధములు, మాయ అంటే అన్ని చెడు గుణాలతో ఉన్నవాళ్ళు. ఈ మాయా ప్రభావం వల్ల వాళ్ళకి జ్ఞానం ఉన్నా కూడా ఆ జ్ఞానం
మేధావులు, అన్నీ తెలుసు, కానీ ఈ ప్రపంచపు మాయలో పడిపోయి అహంకారంతో వాళ్ళ అసలైన జ్ఞానాన్ని ఏమిటో మర్చిపోయారు. ఆసురంభావం ఆశ్రిత అంటే రాక్షస భావాలను ఆశించిన వాళ్ళు, పెంచుకున్న వాళ్ళు. ఈ 4 కూడా శరణాగతి కోరని రకాలు. చతుర్విధ భజంతే మాం జన సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. సో చతుర్విధ భజంతే మాం, 4 రకాల వాళ్ళు నన్ను భజిస్తారు, పూజిస్తారు. ఇక్కడేమో 4 రకాల వాళ్ళు ఆయనను శరణు వేడరు, భగవంతుడి వైపుకు వాళ్ళు అసలు వెళ్ళరు. ఈ 4 రకాల వాళ్ళు నన్ను పూజిస్తారు. వాళ్ళు ఎలాంటి వాళ్ళు అంటే జన సుకృతినో అర్జున, అంటే ఈ సుకృతులు ఎవరు? ఆర్తో జిజ్ఞాసురర్థార్థి, ఆర్తులు అంటే కష్టాలలో ఉన్నవాళ్ళు, జిజ్ఞాసులు భగవంతుడి గురించి తెలుసుకోవాలనేటటువంటి జిజ్ఞాస, క్యూరియాసిటీ ఉన్నవాళ్ళు, అర్థార్థి డబ్బు కానీ ఏదైనా సంపద కానీ కావాలనుకున్న వాళ్ళు, జ్ఞానీచ జ్ఞానులు భగవంతుణ్ణి అసలు భగవంతుడు పొందాలి అనేటటువంటి వాళ్ళు. ఈ 4 భరతర్షభ, ఈ 4 రకాల వాళ్ళు భరత వంశశ్రేష్ఠుడా అని అర్జునుడిని సంబోధిస్తూ ఈ 4 రకాల వాళ్ళు నన్ను ప్రార్థిస్తారు. ఆపదలో ఉన్నవాళ్ళు ఆర్తులు, ఆత్మతత్వం తెలుసుకోవాలని ఇంట్రెస్ట్ ఉన్నవాళ్ళు జిజ్ఞాసులు, సిరి సంపదలు అర్థార్థి అంటే సిరి సంపదలు కోరుకునేవాళ్ళు. మరి డబ్బు కోసం దేనికోసం భగవంతుని మనం ప్రార్థిస్తూనే ఉంటాం, సంపద కోసం. మరియు ఆత్మజ్ఞానం కలిగిన వాళ్ళు జ్ఞానీచ, వీళ్ళంతా ఈ 4 రకాల పుణ్యపురుషులు నన్ను భజిస్తూ ఉంటారు, నా మీద భక్తితో ఉంటారు, పూజిస్తూ ఉంటారు. సో ఆర్తులు అంటే బాధల్లో ఉన్నవాళ్ళు. ఇక్కడ గజేంద్ర మోక్షం చూపిస్తున్నారు. మరి ఈ గజేంద్రుడు పాపం ఈ మొసలి నోట్లో కాలు చిక్కుకుపోతే భారతంలో కథ ఇది, భాగవతంలో కథ. ఆయన పాపం చాలా రోజుల పాటు అలా ఉన్న తర్వాత భగవంతుడు ఆయనకు పూర్వజన్మ గుర్తొచ్చి, భగవంతుడు గుర్తు వచ్చి, అప్పుడు ఆ భక్తితో భగవంతుడిని శరణు వేడినప్పుడు భగవంతుడు వచ్చి ఆయన్ని రక్షించటం, ఆ కొలంలో పువ్వు కూడా ప్రేమతో భక్తితో ఆ గజేంద్రుడు అందించటం చూస్తున్నాము. ఆ తర్వాత ఇక్కడ ద్రౌపది వస్త్రాపహరణం, ఇది అందరికీ తెలిసిన విషయమే. సో ఆవిడ ఎప్పుడైతే ఈ భర్తలు కానీ సభలో పెద్దలు కానీ రాజు ధృతరాష్ట్రుడు కానీ ఆవిడని రక్షించలేనప్పుడు కృష్ణుని 2 చేతులు ఎత్తి ఆవిడ ప్రార్థించింది. వెంటనే శ్రీకృష్ణుడు ఆవిడికి సహాయం చేయటం చూస్తున్నాం. ఇక్కడ వ్యాస మహాముని, ఆయన భార్య వకులాదేవి లోపల సుఖమహాముని ఉన్నారు, వాళ్ళ కుమారుడు. ఆయన బయటకు వస్తే ఈ ప్రపంచ మాయలో నేను చిక్కుకుపోతానేమో అని భయపడి ఆయన ఎన్నాళ్ళున్నా బయటకు రావట్లేదు. సో దాంతో వాళ్ళు భగవంతుడిని ప్రార్థించారు. అప్పుడు శ్రీకృష్ణుడు వచ్చి సుఖమహామునికి, నువ్వు ఈ మాయలో పడకుండా నీకు నేను సంరక్షణ కల్పిస్తాను, ఈ భౌతిక ప్రపంచ మాయకు నువ్వు గురి కాకుండా అని చెప్పిన తర్వాత అప్పుడు ఆయన ఈ భూమి మీదకి రావటం జరిగింది. అది ఇక్కడ చూపిస్తున్నారు. ఆ తర్వాత జ్ఞాన సముపార్జన కోసం భగవంతుణ్ణి పూజించేవాళ్ళు ఎవరు అంటే మరి పరీక్షిత్ మహారాజు, సుఖదేవ గోస్వామి. ఎవరు అంటే వ్యాస మహర్షి పుత్రుడు మనకి ఇక్కడ చూపించాము. ఆ సుఖదేవ గోస్వామి దగ్గర నుంచి ఆయన చివరిలో భాగవతం తెలుసుకోవాలని జిజ్ఞాసతో భగవంతుని అర్థం చేసుకోవాలి అని ఆయనతో చెప్పించుకున్న ఉదంతం ఇక్కడ చూస్తున్నాం. అలాగే అర్థార్థి అంటే సంపద కోసం కానీ రాజ్యం కోసం కానీ, ఇక్కడ ఇది ముఖ్యమైనటువంటి రాజ్యం కోసం ధ్రువ మహారాజు, ఆయన చిన్న 5 సంవత్సరాల వయసులో మనం చెప్పుకున్నాం అనుకుంటా ధ్రువ మహారాజు స్టోరీ. ఎవరికైనా తెలిస్తే చెప్తారా ధ్రువ మహారాజు కదా? ఎవరైనా ఉంటే హ్యాండ్ రేస్ చేయండి. ఓకే, సో ధ్రువ మహారాజు ఒక రాజుగారి పుత్రుడు. అయితే ఆయన సవతి తల్లికి కూడా ఒక పుత్రుడు ఉన్నాడు. రాజుగారు సవతి తల్లి ఆయన తల్లి మీద కంటే 2వ భార్య మీద ఆయనకు మక్కువ ఎక్కువ.
సో ఈయన వెళ్ళి తండ్రి ఒడిలో కూర్చున్నప్పుడు ఆవిడ కిందకి దించేసి, నువ్వు నా కుమారుడు కాబట్టి నీకు ఆ యోగ్యత లేదు, నీకు రాజార్హత కూడా లేదు, నా కొడుకు కాదు కాబట్టి అని చెప్పేసరికి 5 సంవత్సరాల వయసులో ఆ చిన్న హృదయం చాలా గాయపడి తల్లి దగ్గరకు వచ్చి, నాకు ఎలా ఈ అర్హత వస్తుంది అమ్మ అంటే, ఇది మన చేతుల పని కాదు, భగవంతుడే మనకు సహాయం చేయాలి, నువ్వు భగవంతుడిని ప్రార్థించాలి అని ఆవిడ చెప్పినప్పుడు అడవికి వెళ్ళి తపస్సు చెయ్యాలి, భగవంతుడిని ఎలా ప్రత్యక్షం చేసుకోవాలి అంటే అది తపస్సు చేస్తే ప్రత్యక్షం అవుతారని ఆవిడ చెప్తే, అడవికి వెళ్ళిపోతూ ఉండగా నారదుడు వచ్చి ఆపటానికి ట్రై చేస్తే ఆయన ఆగను, నేను వెళ్ళి చూడవలసిందే భగవంతుడిని అన్నప్పుడు నారదుడు ఆయనకు ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని ఉపదేశిస్తే ఆ మంత్రాన్ని జపిస్తూ తీవ్రమైన తపస్సు, మొదట్లో అప్పుడప్పుడు నీళ్లు తాగేవారు, ఆ తర్వాత మొదట పళ్ళు ఆకులు తిన్నాడు, ఆ తర్వాత కొన్ని రోజులకు నీరు మాత్రం తాగేవారు, ఆ తర్వాత కొన్ని రోజులకు గాలి మాత్రమే పీల్చేవారు అప్పుడప్పుడు నోరు తెరిచి, ఆ తర్వాత కొన్నాళ్ళకు ఆ గాలి కూడా పీల్చటం ఆపేశాడు. సో ఆ రకంగా 6 నెలలు తీవ్ర తపస్సుకు ప్రపంచం అంతా కూడా ఊగిసలాడిపోయేటట్లు అయిపోతే ఈ దేవతలు వీళ్ళంతా విష్ణుమూర్తిని ప్రార్థిస్తే ఆయన ప్రత్యక్షం అవ్వటము, అయిన వెంటనే ఈ ధ్రువ మహారాజు అసలు తను దేనికి తపస్సు మొదలు పెట్టానన్నది మరచిపోయి ఆ పరవశంలో భగవంతుణ్ణి అత్యంత భక్తితో పాపం ప్రార్థించాలంటే 5 సంవత్సరాల బాలుడు కాబట్టి మాటలు కూడా సరిగ్గా మాటలంటే ఆ వొకాబ్యులరీ వాక్చాతుర్యం లేదు ప్రార్థనలు శ్లోకాలు చెప్పటానికి. సో భగవంతుడా నిన్ను స్తుతించాలని ఉంది కానీ నాకు ఏం స్తుతించాలో కూడా తెలియట్లేదంటే భగవంతుడు ఆ వాక్చాతుర్యాన్ని కూడా ప్రసాదిస్తే ఆయన భగవంతుణ్ణి ప్రార్థనలు చేస్తారు. ఇంకా నాకేమీ అక్కర్లేదన్నా కూడా భగవంతుడు ఆయనకు రాజ్యమే కాకుండా వాళ్ళ అందరి యొక్క ఆయనకు ఈ జన్మలోనే కాకుండా తరువాత కూడా ఆయన ఎప్పటికీ ధ్రువ సామ్రాజ్యాన్ని ఆయనకు ప్రసాదించారు. అదే మనకు ఆకాశంలో కనిపించే ధ్రువ నక్షత్రం, బ్రైట్గా కనిపిస్తూ ఉంటుంది అది మనకు. సో అది ధ్రువ లోకం అన్నమాట, దానికి ఈ ధ్రువ మహారాజే అధిపతి. సో నెక్స్ట్ దాంట్లో మనందరికీ తెలుసు సుగ్రీవుడు, ఆయన బ్రదర్ అయినటువంటి వాలి రాజ్యాన్ని తీసేసుకోవటం చేస్తే హనుమంతుడి ద్వారా ఆయన శ్రీరామచంద్రుడి దగ్గరకు వచ్చి ఆయన్ను శరణు వేడి తన రాజ్యాన్ని సంరక్షించుకోవటానికి భగవంతుడిని ఆశ్రయించాడు. ఆ తర్వాత జిజ్ఞాసులు, ఈ మునులు, వీళ్ళంతా ఎవరు అంటే నైమిషారణ్యంలో మునులందరూ కలిసి ఆ రోజుల్లో ఇలా ఒకటే చర్చలు చేసుకునేవారు. మనకి ఇప్పుడే కాదు, ఈ కాన్ఫరెన్సెస్ అవన్నీ అప్పట్లోనే ఉన్నాయి. సో వీళ్ళు భగవంతుడి గురించి అందరూ ఈ రకంగా చర్చలు చేసుకుంటూ అర్థం చేసుకోవటానికి ప్రయత్నించేవారు. ఆ జిజ్ఞాస ఆసక్తి ఉన్నవాళ్ళు అన్నమాట వాళ్ళంతా. సో వీళ్ళందరిలో కూడా ఉత్తమమైన వాళ్ళు ఎవరు అంటే జ్ఞానులు అని చెప్తున్నారు. తేషాం జ్ఞాని నిత్యాయుక్త ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ మహంసా చ మమ ప్రియః. సో ఈ నలుగురిలో కూడా నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞానే అందరికంటే కూడా ఉత్తముడు. ప్రియో హి జ్ఞానినోత్యర్థ, అలాంటి జ్ఞానికి నేను అత్యంత ప్రియమైన వాడిని. అహం సచ మమ ప్రియ, నాకు కూడా అతను ఎంతో ప్రియమైన వాడు. ఎవరు అంటే నిత్యము భగవంతుణ్ణి పూజించే ఆత్మజ్ఞాని, అతను అందరిలోకి కూడా ఉత్తముడు. సో ఇక్కడ మనకు భగవంతుణ్ణి పూజించే వాళ్ళు అని అంటే భగవంతుణ్ణి ఎప్పుడు మనసులో నిలుపుకోవటానికి ప్రయత్నించేవాళ్ళు. సో భగవద్ ధ్యానంతో నిత్యం భగవన్నామ జపంతో అది సాధ్యపడుతుంది అని మనకు ఒక ఉదాహరణగా ఇక్కడ చూపిస్తున్నారు. ఆ ధ్యానం రావాలి అంటే నామజపం ఉండాలి, ఆయన తలుచుకుంటూ ఉండాలి, తలుచుకుంటూ ఉంటే అది మనకి డెవలప్ అవుతుంది. ఈ భక్తి ఎలా దీనిని మనం డెవలప్ చేసుకోవాలి అని మనకు ఒక ప్రశ్న, కామన్ ప్రశ్న. అది ఏమిటి అంటే మరి దేని మీద ఆలోచిస్తే ఇంద్రియాలు దాని మీద ఆసక్తి కలుగుతుంది, ఆసక్తి కలగగానే అది కావాలనే కోరిక కలుగుతుంది అని మనం చూసాం. కాబట్టి ఆలోచనలను భగవంతుడి వైపు మళ్ళించాలి, అప్పుడు భగవంతుడి మీద ఆసక్తి, ఆ కోరిక, ఆ ప్రేమ, భక్తి ఏర్పడతాయి. సో భగవంతుడి వైపు మలచాలి అంటే ఆయన్ని ధ్యానించాలి, ఆయన్ని జపించాలి, ఆ తలుచుకుంటూ ఉంటే అలా అలవాటు అవుతూ
ఉంటుంది. సో ఈ హరే కృష్ణ మంత్రం ద్వారా భగవన్నామ మనం పలకొచ్చు, ధ్యానించవచ్చు. ఉదారా సర్వ ఏవైతే నానీత్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. సో ఈ జ్ఞానుల్లో భక్తుల్లో ఉత్తమమైన వాళ్ళు ఎవరు అంటే అందరూ గొప్ప వాళ్ళే వీళ్ళంతా, కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే. ఎవరికైతే ఆ జ్ఞానం అనేది అంటే ఆ సచ్చిత్తానంద తత్వాన్ని ఎవరైతే అర్థం చేసుకుంటారో, అర్థం అంటే మాటలతో కాదు, ఆ అనుభవంలో అర్థం చేసుకోగలుగుతారో, నిజంగా ఎక్స్పీరియన్స్ చేయగలుగుతారో వాళ్ళు నా ఆత్మస్వరూపులే. అంటే అప్పుడు భగవంతుడితో వాళ్ళకి ఆ యోగం, ఆ కనెక్షన్ వస్తుంది. కనెక్షన్ అంటే అప్పుడు భగవత్ తత్వాన్ని మనం ఎక్స్పీరియన్స్ చేస్తున్నాం. ఆయనకి ఏ ఆనందం ఉందో మనకు కూడా ఆనందం వస్తుంది. సో ఎందువల్లనంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఆ భక్తితో ఉన్నప్పుడు అతనికి ఆ ఆనందం వస్తుంది. ఈ శుద్ధ భక్తులు చాలా అరుదు అని ఇక్కడ చెప్తున్నారు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. సో బహూనాం జన్మనాం అంతే, ఎన్నో జన్మల అంతం తర్వాత అంటే ఎన్నో జన్మల తర్వాత జ్ఞానవాన్ మాం ప్రపద్యతే జ్ఞానులు నన్ను శరణు వేడుతారు. అంటే ఎన్నో జన్మల తర్వాత ఆ జ్ఞానం అనేది సంపాదించి నన్ను శరణు వేడుతారు. వాసుదేవ సర్వమితి, ఏమని శరణు వేడుతారు? ఈ వాసుదేవుడే సర్వం అని తెలుసుకుని నన్ను శరణు వేడుతారు ఎన్నో జన్మల తర్వాత ఆ జ్ఞానం తెచ్చుకుని. సమహాత్మ సుదుర్లభ, అలాంటి మహానుభావులు చాలా తక్కువ మంది ఉంటారు అని చెప్తున్నారు. ఉదాహరణగా అలాంటి భక్తులుగా ఇక్కడ ప్రభుపాదను చూపిస్తున్నారు. సో కామైస్తైస్తైర్హృతజ్ఞానా ప్రపద్యంతేన్యదేవత తం తం నియమమాస్థాయ ప్రకృత్యా నియతా స్వయా. సో భౌతిక వాంఛలచే జ్ఞానాన్ని అపహరింపబడిన వారు ఇతర దేవతలకు శరణొచ్చి వాళ్ళ యొక్క అంటే స్వభావ గుణాలను అనుసరించి ప్రత్యేక పూజా విధానాలు చేస్తూ ఉంటారు. అంటే ఏమిటి అంటే ఇప్పుడు మనకి ప్రపంచంలో మనకు అవసరమైనవి కొన్ని ఉంటాయి, అవి కావాలి ఇవి కావాలి అని ఏదో మన టైం బాగోలేదు, సో ఏదో ఆ దేవతకు పూజ చేద్దాం, శని దేవతకు, లేదా వర్షాలు రావట్లేదు వరుణ దేవుడు పూజ చేస్తే వర్షాలు వస్తాయి అని చేస్తాము. మన కోరిక తీరుతుంది, వర్షాలు వస్తాయి, పంటలు పండుతాయి, బాగానే ఉంటుంది. వాళ్ళ యొక్క ఆ దేవతలు ఏ దేవతకు ఏ శక్తి ఉందో మనకు ఆ దేవతలను మనం ప్రార్థిస్తూ ఉంటాము. యో యో యాం యాం తనుం భక్త శ్రద్ధయార్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవా విదధామ్యహం. అంటే నేను అందరి హృదయాల్లో పరమాత్మ రూపంలో నేనున్నాను. ఎవరైనా సరే ఒక దేవతను పూజించాలి అనుకున్నప్పుడు వాళ్ళ శ్రద్ధను నేను ఇంకా స్థిరం చేసి ఆ దేవతకు అతడు ప్రత్యేక భక్తుడయ్యేటట్లు భగవంతుడే అనుగ్రహిస్తాడు. ఆ శక్తిని కూడా మనం ఏదన్నా ఒక దేవతను, ఉదాహరణకు వానదేవుణ్ణి పూజించాలి అనుకుని మనం శ్రద్ధతో పూజిస్తున్నప్పుడు వాళ్ళకు ఆ శక్తిని ఆ శ్రద్ధను ఇచ్చేది కూడా ఈ భగవత్ కృపయే అని చెప్పి ఆ ప్రత్యేక దేవతకు ఆ భక్తితో ఆ పూజ చేసే శక్తి, స్థిరత్వాన్ని కూడా నేనే ప్రసాదిస్తాను. సో అంతిమ శక్తి ఆదిదేవుడు, అన్నింటికీ భగవంతుడు. సతయా శ్రద్ధయా యుక్తస్తస్యారాధనమీహతే లభతే చ తతః కామాన్ మయైవ విహితాన్ హితాన్. సో అలాంటి శ్రద్ధతో కూడిన వాడే మానవుడు ఏదైనా సరే ఒక దేవతను దేవతారాధనను చేపట్టి అలా తన కోరికలను తీర్చుకుంటూ ఉంటాడు. భగవంతుడిచ్చిన శ్రద్ధతో అతను ఏ దేవతనైనా ఆరాధించి కోరికలను తీర్చుకుంటూ ఉంటారు. కానీ నిజానికి ఆ వరాలన్నీ కూడా నా చేతనే ఒసగబడుచున్నవి. అంటే అన్నిటికీ ఈ అంతిమంగా పైన ఈ శక్తి అంతా కూడా ఆ ఒక్కరే, ఆ పరమాత్మ
ఆయన నుంచే వస్తుంది. మనం ఏ దేవతను ఏ పేరు పెట్టి పిలిచి పూజ చేసినా ఆ శక్తి పూజ చేసి ఆ శ్రద్ధతో చేసే శక్తిని ఆయన ఇస్తున్నారు. ఆ దేవతలకు ద్వారా మనకు వచ్చేటటువంటి వరాలు కూడా ఆయన ద్వారానే ఇవ్వబడుతున్నాయి ఆ దేవతలకు తర్వాత మనకు. సో ఏ ఫామ్లో ఎవరిని పూజ చేసినా అది అంతిమంగా భగవత్ శక్తియే అన్నది ఇక్కడ మనం తెలుసుకోవాల్సిన పాయింట్. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వాళ్ళు ఇచ్చే ఫలాలు పరిమితము, తాత్కాలికమైనవి. అల్పబుద్ధి అంటే ఇక్కడ చెడు బుద్ధి అని కూడా కాదు, జ్ఞానం పూర్తిగా అంటే ఈ విషయాన్ని అంతా కూడా అర్థం చేసుకోలేని వాళ్ళు. అంటే దేవతలను పూజించవచ్చు, శక్తి వస్తుంది, మనకు కావలసినవి ఇస్తారు, కానీ మనం గ్రహించవలసింది ఏమిటి అంటే దీనిని మించిన గమ్యం ఉన్నది. మనకు కావాల్సింది ఆ పర్మనెంట్ సుఖం, ఈ టెంపరీ సుఖాలు కాదు. అది తాత్కాలికమైనవి అంటే ఇక్కడ మనకి ఈహ ప్రపంచంలో భౌతిక ప్రపంచంలో కావాల్సిన వస్తాయి, కానీ ఇవి పర్మనెంట్ కాదుగా. ఈ సుఖాలన్నీ టెంపరీ, ఇవాళ ఉంటాయి రేపు మళ్ళీ పోతాయి, ఏది పర్మనెంట్గా ఉండదు. సెకండ్ చాప్టర్లో చూసాము, ఆగమాపాయనో నిత్యాస్ అని చెప్పేసి వస్తూ పోతూ ఉంటాయి. ఎలాగూ శీతోష్ణ సుఖ దుఃఖద, చలి వేడి కాలాలు ఎలా వస్తూ పోతూ ఉంటాయి, సుఖ దుఃఖాలు కూడా అంతే. ఆగమాపాయనో నిత్యాస్, ఎప్పుడూ వస్తూ పోతూ ఉంటాయి, ఏది పర్మనెంట్గా ఉండదు. అందుకని ఇవన్నీ టెంపరీ సుఖాలే కానీ సో పర్మనెంట్ కాదు. సో మనం దేవతలను ఆరాధించితే దేవలోకాలకు వెళ్తాం, మంచిదే, కానీ భగవంతుడిని ఆరాధించామంటే ఫైనల్గా భగవంతుడి యొక్క అత్యున్నత లోకానికి, ఆ స్థితికి, సచ్చితానంద స్థితికి వెళ్ళగలుగుతాము. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ అబుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. సో నన్ను సంపూర్ణంగా తెలియని జనులు అబుద్ధయ అంటున్నారు. అంటే ఇక్కడ ఆ జ్ఞానం లేని వాళ్ళు, తెలివి లేని వాళ్ళు, బుద్ధి లేని వాళ్ళు అంటే ఈ జ్ఞానం లేని వాళ్ళు అని చెప్పి అర్థం. నేను ఇంతకు ముందు ఏదో నిరాకారుడుగా ఉన్నాను, ఆకారం లేకుండా, ఇప్పుడు పరంభావం అజానంతో నా యొక్క దివ్యత్వాన్ని తెలుసుకోలేక వాళ్ళు అల్పకారణంగా, జ్ఞానం లేకపోవటం కారణంగా నేను అవ్యయుడిని, మాం అవ్యయం, నేను అవ్యయుడు అంటే నాశనం లేనివారు అని అర్థం అన్నమాట, దివ్యమైన వాళ్ళు. మరి నాశనమైన వాడిని, ఉత్తమ స్వభావం ఉన్న భగవంతుణ్ణి వాళ్ళు తెలుసుకోలేకపోతున్నారు. సో ఈ రూపాన్ని ఏదో ఇప్పుడు పొందాను, నేను అవ్యక్తం అంటే కనిపించకుండా ఉండి ఇప్పుడేదో ఈ రూపంతో వచ్చానని అనుకుంటున్నారు, కానీ వాళ్ళు నా యొక్క దివ్య స్వభావం కానీ, ఉన్నత స్వభావాన్ని కానీ వాళ్ళు అవ్యయుడినని కానీ వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు. అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వాళ్ళకి తెలియట్లేదు, నేను నశించనిటువంటి వాడిని అని కూడా వాళ్లకు తెలియట్లేదు, మహోన్నతుడను అని చెప్తున్నారు. ఇది వీళ్ళేదో చదువుకున్నాం అనుకుంటున్నారు, కానీ వాళ్ళు భగవంతుణ్ణి ఇది ఏదో అవ్యక్తుడు ఇప్పుడు ఏదో ఈ రూపంలో వచ్చారు అని అనుకుంటున్నారు. వాళ్ళకి నా యొక్క అవ్యయత్వం కానీ దివ్యత్వం కానీ అర్థం కావటం లేదు. మూఢులకు మరియు మందబుద్ధులకు నేను వ్యక్తం కాను, వారికి నా యోగమాయచే కప్పబడి, నేను యోగమాయచే కప్పబడి ఉంటారు. అందుకని వారు నేను అజుడను అవ్యయుడను అని వాళ్ళు తెలుసుకోలేరు అని మళ్ళీ ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారన్నమాట. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. సో అర్జున, దేవాదిదేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు. అంటే నేను మరి అన్నీ తెలిసిన వాడు, సృష్టించిన వారు ఆయనే కాబట్టి ఎప్పుడు ఎక్కడ ఎవరు ఉన్నా తెలియనిది భగవంతుడికి ఎవ్వరూ లేరు. మన అందరం తెలుసు, నిత్యం మన మైండ్లో ఉన్నది కూడా భగవంతునికి తెలుసు, ఆయన మనలో ఉన్నారు, మనం ఆలోచించే ప్రతిదీ కూడా భగవంతుడికి తెలుసు. అన్నిటికంటే ముఖ్యం ముందు ఈ విశ్వాసం అనేది మనకు ఉండాలి, భగవంతుడు మనలోనే ఉన్నారు.
సో ఆయన తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను. సో అంటే దాని అర్థం ఏమిటి అంటే భగవంతుణ్ణి ఆయన అందరిలోనూ ఉన్నారు అన్నది మనం ఇక్కడ అర్థం చేసుకోవాలి. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. సో దేవాది దేవుడును, మరి గతంలో ఇప్పుడేంటి, ఎప్పుడు ఇంతకు ముందు పుట్టిన వాళ్ళు కానీ ముందు పుట్టబోయే వాళ్ళు ఇప్పుడున్న వాళ్ళు అందరూ నాకు తెలుసు అంటున్నారు. ఇంక ఇప్పుడేం చెప్తున్నారంటే గతంలో జరిగిన విషయం అంతా, ప్రస్తుతం జరిగే విషయం, భవిష్యత్తులో జరగబోయేది కూడా నాకు తెలుసు. అదేవిధంగా జీవులందరూ కూడా నాకు తెలుసు, కానీ నన్ను తెలుసుకునే వాళ్ళు ఎవరు ఎక్కడ తక్కువ అని చెప్తున్నారు. అంటే ఎరుగరు, అంటే భగవంతుణ్ణి అర్థం చేసుకోవటం అనేది అంత సామాన్యమైన విషయం కాదు. బట్ ఇప్పుడు మనం ఆయన్ను ఆ కనెక్షన్ పెట్టుకున్నప్పుడు మనకు ఆనందం అనేది మాత్రం తప్పనిసరిగా దక్కుతుంది. ఇచ్ఛాద్వేష సముత్థీన ద్వంద్వమోహీన భారత సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప. సో భరతవంశీయుడ శత్రుంజయ అంటే శత్రువులను, పరంతప అంటే శత్రువులను భయపెట్టేవాడ, అంటే తప్పనిసరిగా విజయం, అంత వీరుడని. కోరిక ద్వేషాల అంటూ అర్జునుని సంబోధిస్తున్నారన్నమాట. కోరిక ద్వేషాల వలన జనించిన ద్వంద్వాలచే మోహితులై ఈ మనుషులందరూ కూడా ఆ మోహంలోనే జన్మిస్తూ ఉన్నారు మళ్ళీ మళ్ళీ. సో మనకి ఈ జన్మ అనేది ఎందుకు వస్తుందంటే కర్మ ఫలితాలను బట్టి. కర్మ ఫలితాలు ఎందుకు వస్తున్నాయంటే కోరికతో పనులు చేస్తున్నాం కాబట్టి. ఆ కోరిక ద్వేషము ఇవన్నీ మన ద్వంద్వాలంటే ఆపోజిట్స్ అని కూడా చెప్పుకున్నాం. సో ఈ కోరిక ద్వేషాలు వలన జనించిన ద్వంద్వాలచే మనం మోహితులమై మనం మళ్ళీ మళ్ళీ ఈ జన్మ తీసుకుంటూ ఉన్నాము. ఏషాం త్వంత, ఎవరు భక్తులు కాగలరు, భక్తులు అవటానికి ఎలాంటి వాళ్ళు భక్తులు అవుతారు అని కనుక అనుకుంటే క్వశ్చన్ మనకు ఇది చెప్తున్నారు ఇక్కడ ఆన్సర్. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. సో పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వాళ్ళ యొక్క పాపాత్మకరమైనటువంటి చర్యలన్నీ కూడా నిర్మూలించబడి ఈ మాయ వలన వచ్చే ద్వంద్వత్వం నుంచి వాళ్ళు విముక్తి చెంది అలాంటి వాళ్ళు నా సేవలో వాళ్ళు నిశ్చయంగా నిమగ్నమై ఉంటారు. సో ఇంతకు ముందు జన్మలోను ప్రస్తుత జన్మలోనూ కూడా భక్తితో ఉన్నటువంటి వాళ్ళు వాళ్ళ పాపాలన్నీ కూడా నిర్మూలించబడతాయి. వాళ్ళు పాపాలన్నిటి నుంచి విముక్తులై ఈ మాయ వల్ల వచ్చేటటువంటి ద్వంద్వత్వం, అంటే ఈ మాయ మూలాన కోపము, ద్వేషము, దుఃఖము, మనకి రాగద్వేషాలు వస్తూ ఉంటాయి. కొంతమంది అంటే ప్రేమ, కొంతమంది అంటే ద్వేషము, ఇవన్నీ కూడా మాయ వల్ల వచ్చే ద్వంద్వాలు. ఆ ద్వంద్వాల నుంచి విముక్తి చెందినటువంటి వాళ్ళు నా సేవలో వాళ్ళు నిశ్చయంగా దృఢంగా తప్పనిసరిగా నిమగ్నమై ఉంటారు. సో భక్తితో ఉంటూ వాళ్ళు ద్వంద్వాల నుంచి విముక్తులైనటువంటి వాళ్ళు. ఈ రెండు గుణాలు ఉండాలి. ఉన్నప్పుడు భగవత్ సేవలో వాళ్ళు తప్పనిసరిగా నిమగ్నం అవుతారు. ఇక్కడ భక్తులను చూపిస్తున్నారు. నగర సంకీర్తన చేస్తూ భగవద్గీతన పాడుతూ వాళ్ళ నగర వీధుల్లో వెళ్ళేది నగర సంకీర్తన చూపిస్తున్నారు. జరామరణమోక్షాయ మామాశ్రిత్య యతంతి యే తే బ్రహ్మ తద్విదుఃకృత్స్నా మధ్యాత్మం కర్మ చాఖిలం. వృద్ధాప్యము మరియు మృత్యువుల నుండి ముక్తి సాధించాలి, ముక్తి కోసం ప్రయత్నించేటటువంటి బుద్ధిమంతులు భక్తితో నన్ను వాళ్ళు ఆశ్రయిస్తారు. ఏది వృద్ధాప్యం నుంచి మృత్యువుల నుంచి విముక్తిని. ఎలా మృత్యువు నుంచి విముక్తిని సాధించటం అంటే ఏంటి? ఎప్పుడూ మృత్యువు లేకుండా ఈ భూమి మీద ఉండటం కాదు, మళ్ళీ మళ్ళీ పుట్టుక జనన మరణ చక్రం నుంచి విముక్తి పొందటాన్ని మృత్యువు నుంచి ముక్తి అంటే అక్కడ అర్థం అదనమాట. మళ్ళీ పుట్టకుండా విముక్తి, ఈ భూప్రపంచంలోకి ఈ భవసాగరంలోకి మళ్ళీ రాకుండా విముక్తి. వచ్చామంటే ఏమొస్తుంది? వృద్ధాప్యం వస్తుంది, మళ్ళీ మృత్యు వస్తుంది.
మళ్ళీ వెళ్తాము, మళ్ళీ వస్తాం, మళ్ళీ వృద్ధాప్యం, మళ్ళీ మృత్యు. సో అది ఇక్కడ అర్థం. ఆ ప్రాసెస్ నుంచి విముక్తి సాధించటం కోసం ఈ వివేకవంతులందరూ కూడా ఈ విషయాన్ని అర్థం చేసుకుని భక్తితో భగవంతుణ్ణి ఆశ్రయిస్తున్నారు. సో వాళ్ళు అంటే వాళ్ళకి ఆధ్యాత్మిక కర్మలన్నీ కూడా పూర్తిగా తెలిసిన వాళ్ళు అవటం చేత వాళ్ళు నిజంగా బ్రహ్మస్వరూపులే అని చెప్తున్నారు. ఎవరైతే ఈ రకంగా ఆలోచించి ఆధ్యాత్మిక కర్మలు కంప్లీట్గా వాళ్ళు అర్థం చేసుకున్న వాళ్ళు బ్రహ్మస్వరూపులే. అప్పుడు అంటే వాళ్ళు ఆ యోగాలో భగవంతుడితో కనెక్షన్ పెట్టుకున్నప్పుడు వాళ్లకు బ్రహ్మం ఆ తత్వము వాళ్ళకు కూడా వస్తుంది. సాధిభూతాధిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో సాధిభూతాది దైవాన్ని నేను అంటే సాధిభూతం అంటే సమస్త జగత్తుకు అధిదైవం, ఆది నేనే దైవాన్ని, అన్ని జీవరాశులకు అధిదైవాన్ని నేను. సాధియజ్ఞంచ ఏ విదు యజ్ఞాలన్నిటికీ కూడా నేను అధిపతిని. ప్రయాణకాలేపి చ మాం అంటే లాస్ట్లో వెళ్ళిపోయేటప్పుడు ఈ ప్రపంచం నుంచి నన్ను తే విదుర్యుక్త చేతస నా భావనలో ఉంటూ నన్ను మరణ సమయంలో తెలుసుకున్న వాళ్ళు. సో ఇలాంటి వాళ్ళు అంటే భగవంతుణ్ణి నేను సమస్త జగత్తుకు దేవాది దేవుడినైన నన్ను, తర్వాత యజ్ఞాలన్నిటికీ అధిపతిగా నన్ను తెలుసుకుని ఒక్క నిమిషం. కృష్ణ క్షమించాలి, కంటిన్యూ చేద్దాం. సో దేవాదిదేవుడినైన నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతులకు అధిపతిగా వాళ్ళు తెలుసుకుని నా పూర్తి భావనలో వాళ్ళు మరణ సమయంలో నన్ను భగవంతుడు అని తెలుసుకుని ఉంటారు. అంటే ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో ఇలాంటి జ్ఞానులు వాళ్ళు నన్ను సమస్త భూతాలకు దైవాన్నని, అన్ని యజ్ఞాలకు నేను అధిపతినని తెలిసి అర్థం చేసుకుని చివరిలో కూడా దేహాన్ని వదిలేటప్పుడు వాళ్ళు నన్ను ఈ రకంగా అర్థం చేసుకుని వాళ్ళు మనసులో భక్తితో ఉంటారు అని చెప్తున్నారు. సో ఇక్కడ భీష్మ పితామహుడు మరి లాస్ట్లో ఆయన ఉత్తరాయణం కోసం వెయిట్ చేస్తూ, శ్రీకృష్ణుడి యొక్క సమక్షం కోసం వెయిట్ చేస్తూ ఆయన అప్పుడు విష్ణు సహస్రనామాన్ని స్మరిస్తూ ఆయన ప్రాణాలు వదలటం జరిగింది. అది ఉదాహరణగా మనకు చూపిస్తున్నారు. సో అలా ఉన్నటువంటి జ్ఞానులు భక్తులు చివరిలో కూడా నన్ను ఈ విషయాన్ని వాళ్ళు అర్థం చేసుకుని నన్ను తలుసుకుని వాళ్ళు ఇచ్చేస్తారు అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఇది ఈ తాత్పర్యం ఈ గీతా క్లాస్లో మనం నేర్చుకున్నది ఏమిటి అనంటే, మహాత్ములు భక్తితో శ్రీకృష్ణుణ్ణి శరణు వేడుతారు. పవిత్రాత్మలు తమ మనస్సులను ఇతర పూజ మార్గాల వైపు మళ్లించరు. అంటే భగవంతుడి మీద వాళ్ళు కాన్సన్ట్రేట్ చేస్తారు ఫైనల్గా ఆ పర్మనెంట్ సుఖం కోసం అని చెప్తున్నారు. సో అది ఈరోజు
చాప్టర్, కొంచెం టైం ఎక్కువ పట్టింది. సో కొంతమంది ఆల్రెడీ వెళ్ళిపోయినట్టున్నారు. సో క్విజ్ లాంచ్ చేస్తాను. ఆ క్విజ్ చేసేటప్పుడు ఏదైనా ప్రశ్నలు ఉంటే చూడొచ్చు. హరే కృష్ణ. శ్రీదేవి మాతాజీ ఉన్నారా? చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఫస్ట్ క్వశ్చన్, భౌతిక ప్రకృతి